코골이? 사실은 이 병입니다. 잠든 사이 당신의 심장은 몇 번이나 비명을 지를까요? 많은 사람들은 모릅니다. 자고 있을 때 숨이 멈추는 순간 심장은 미친 듯이 뛰며 당신을 살려내고 있다는 사실을. 아침마다 머리가 무겁고 밤새 잤는데도 낮에 졸립고 자다가 이유 없이 벌떡 깬다면 몸은 이미 밤마다 전쟁을 치르고 있는 겁니다. 이건 단순한 피로가 아닙니다. 수면무호흡이라는 이름의 조용한 사고. 산소가 끊기면 혈압은 치솟고 심장은 쉬지도 못한 채 밤새 SOS를 보내고 있습니다. 특히 코골이가 심해지고 잠들면 갑자기 훅 들이마시는 순간 이건 이미 경고등이 켜진 단계입니다. 그렇다면 자다가 숨이 막히는 느낌이 들 때 어떻게 해야 할까요? 첫 번째, 억지로 숨을 크게 들이쉬려 하지 마세요. 천천히 코로 짧게, 입으로 길게 내쉬며 리듬을 만드세요. 몸은 그 리듬을 따라 다시 숨을 찾습니다. 두 번째, 즉시 몸을 옆으로 돌려 눕습니다. 특히 왼쪽, 혀와 연구개가 기도를 덜 막습니다. 세 번째, 머리를 약간 더 높여주세요. 상반신을 조금만 올려도 기도는 30에서 40% 더 열립니다. 그리고 기억해야 합니다. 수면무호흡은 비만이 없어도 생깁니다. 턱 구조, 편도, 혀, 비염, 우리가 생각하는 것보다 훨씬 넓게 숨어 있습니다. 밤마다 왜 이렇게 피곤한지, 왜 아침이 이렇게 무거운지 답을 찾지 못했다면 이 신호를 결코 놓치면 안 됩니다. 건강은 잠든 동안 가장 조용히 무너집니다. 그리고 알아차린 사람만이 다시 지켜냅니다. 영상이 도움되셨다면 구독, 좋아요 부탁드립니다. 그럼 오늘도 똑똑한 하루 보내세요.